초대해 주셔서 감사합니다. 招待してくださって感謝いたします。 저희 자기 가슴에 손을 얹고 이렇게 축복할까요? 自分の胸に手を置いてですね、お互い祝福しましょ 나는 하나님 때문에 행복한 사람입니다. う。私は神様のおかげで幸せなものです。 네, 제가 말씀 전하기 전에 먼저 기도하겠습니다. 御言葉の前にお祈りをしたいと思います。 사랑하는 하나님, 愛する天の神様、 오늘 주님께서 말씀을 주실 때 今日御言葉をくださるときに、 듣고 반응하게 하시고 聞くことができるようにさせていただき、 주님의 은혜와 주님의 뜻이 神様の恵みと御心を 잘 전달될 수 있도록 축복하여 し 주시옵소서. っかりと伝えることができるように助けてください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りいたします。アーメン。 네, 제가 몇 가지 저의 개인적인 이야기를 좀 해보려고 합니다. 今日はいくつか自分の個人的な話を少しします。 네, 제가 초등학교 6학년 때 일인데요. 私が6年生の時、小学校 네, 어느 날 학년 주임 선생님이었던 담임 선생님께서 저를 부르셨습니다. ある時学年主任だった先生から呼び出されたんですね。 기말고사를 본 지 얼마 안 됐었는데 제가 초등학교 다닐 때는 틈틈이 중간고사, 기말고사를 다 봤었습니다. 私がこの期末試験が終わったすぐだった時だったんですね。私の小さい時は期末考査とかですね、この中間考査とかこういうのが結構厳しくあったんですけど、そのような時代でした。 네, 부르신 이유는 아이들 시험지를 채점하라는 말씀이셨습니다. これはですね、呼び出された理由はですね、子どもたちが自分で試験の採点をしなさいっていうそういうことだったんです。 선생님께서 옆에 계셨고 제가 이제 빨간색 색연필로 동그라미를 쳐 나가기 시작했습니다. 先生が横にいたんですけど、自分の答案用紙に対して赤鉛筆で自分でこうチェックするっていうそういうようなで丸を打つっていうことをしていったんです。 저는 빨간색 동그라미가 계속 쳐나가는 동그라미를 계속 칠 때마다 이게 내 시험지가 맞나?라는 의심이 들기 시작했습니다. この自分のこの答案用紙を見ながらですね、丸がどんどん増えていくんですね。そうするとですね、なんか不思議なことに私の思いの中にこれ自分の答案用紙なのかっていうようなこの疑問が湧いてきた。 제 평생 유일하게 제가 공부한 대로 성적이 나왔습니다. そして私の人生の中で一番いい成績がその時に出たんですよね。 네, 또 다른 이야기인데요. 제가 중학생이 되었을 때 일입니다. そしてまた時期が進んで今度は中学生の時の話です。 고등학생 남자친구가 생겼습니다. そして私が中学生の時に高校生の男友達、ボーイフレンドができたわけです。 네, 그 남자친구는 다른 학교의 유도부 학생이었습니다. この人はですね、他の学校の高校生で柔道部の学生だったんです。 저 오빠 같은 사람이 내 남자친구였으면 좋겠다라는 생각을 했었습니다. 私はこんなような人が私の彼氏だったら嬉しいなって考えていたような人でした。 그런데 어느 날 그 오빠가 저에게 좋아한다고 고백을 하는 し 것입니다. かしですね、ある時ですね、そんな男性がですね、私に対して私のことが好きだよって言ってくれたわけです。 나름 멋있어서 제가 어디 데리고 다니면 창피하지 않았습니다. だからですね、私はあんまりにも嬉しくなってですね、一緒に彼とどこに行くにも何も恥ずかしいことは何もなくなりました。 제가 그래서 마음이 너무너무 좋았던 지금도 저에게는 좋은 추억으로 남아있는 분입니다. それはですね、本当に私の今でもですね、本当に思い出に残るとってもいい思い出です。 이번에는 대학생 때 이야기를 좀 해보려고 하는데요. 今度は大学生の時のお話をしたいと思うんですが、 네, 어학연수를 가고 싶어서 과외비를 열심히 벌었습니다. 語学留学のようなことをしたくてですね、たくさんこの資金を集めるようなことをしていたんですね。 비행기 표를 일단 열심히 모아서 가면 어떻게 되겠지라는 생각을 했습니다. とにかく飛行機のチケットさえ買えばなんとかなるだろうと思ってですね、それをお金を集めたわけです。 그래서 돈을 빨리 많이 모을 생각에 제 또래들보다도 과외비를 많이 올려받았습니다. そして、そんなようなことをしていると、そのお金を集めないといけないにもかかわらずですね、不思議なことにですね、神様道を開いてくださって行けるようになったんですね。 그런데 놀랍게도 과외 자리가 끊기지 않고 계속 지속되어서 저는 몇 개월이 지나 목표한 금액을 얻고
캐나다를 향하는 비행기 티켓을 사게 됩니다. そして、そのように、お金の必要がずっとあったわけなんですけれども、しかしそれを願っているとどんどんお金が集まってきて、なんと本当に嬉しいことにカナダに行けることになりました。 이 몇 가지 이 짧은 이야기들은 제 인생에 있어서 유일무이하게 원하는 것을 스스로 추진하거나 이룰 수 있었던 일들입니다. これは私の人生の中であまり多くはないかもしれないんですけど、自分が願った通りのことが起こった出来事です。 사람은 원하는 것을 계획하고 추진하고 이룰 수 있는 능력이 있습니다. ですから人間っていうのにはですね、自分が願ったことを一生懸命やっていると、それがその通りになるというような能力が確かにあるんだということです。 제가 이룬 경험이 누군가에게는 소소할 수도 있지만 또 어떤 분에게는 클 수도 있고 여러분들도 여러 가지 크고 작은 일들을 지금껏 이루면서 사셨을 것입니다. これは誰かにとっては大したことのない話だねと思いますし、ある誰かにとってはとってもすごいことだというふうに思うかもしれませんが、それぞれの中にそれぞれの場合によっていろいろな良いこと悪いこといろいろなことがあるのではないかなと思うんです。 그런데 여러분, 과연 여러분 인생에 있어서 얼마나 많은 것들을 여러분들의 계획대로 이루고 사셨습니까? ところで、ここで考えたいことがあるんですけど、皆さんの人生の中で自分が願った通り思い通りになったことっていうのはどれほど多いでしょうか。 원하는 것을 원하는 때에 이루고 모든 것을 다 가지면서 살고 계십니까? 自分が願った時に願った通りに、その瞬間に、全てのことが思い通りに物事が皆さん動いているでしょうか。 창세기 22장 1절에서 2절 말씀을 읽도록 하겠습니다. 先ほどの創世記の22章の1節から2節、もう一度お読みしたいと思います。3、はい。これらの出来事の後、神がアブラハムを試練に遭わされた。神が彼にアブラハムよと呼びかけられると、彼ははい、ここにおりますと答えた。 神は仰せられた。あなたの子、あなたが愛している一人子イサクを連れてモリアの地に行きなさい。そして私があなたに告げる一つの山の上で彼を全焼の捧げ物として捧げなさい。 여기에 보면 그런 일이 있은 후라는 표현이 있는데 이 표현은 원문상에는 복수 형태로 그러한 일들이라고 볼 수가 있습니다. ここにこれらの出来事というふうに翻訳が書かれてあるんですけれども、これをそのまま言語の直訳をしますと、あれらの出来事っていうような感じでちょっと見ることができるんですね。 어떤 특정한 사건이 지금 당장 일어났기보다 특정한 사건이 일어난 직후라기보다는 아브라함이 그동안의 본토, 친척, 아비의 집을 떠나서 겪은 일들 이후에라는 것으로 알 수 있습니다. これはすぐに起こった出来事というイメージというよりは、本当に長い間いろんなことを経験してきた、そのようなことの中でずっと願い続けたことがあった、その中でいろんなことを経験して後にいろんなこのことが起こっているというニュアンスですね。 그런 일들 안에는 조카인 롯을 구해내고 또 자녀가 없던 아브라함에게 하나님께서 상속자를 약속하신 일들, 그리고 자신의 아내인 사라를 누이라고 속인 그 모든 일들이 다 포함되어 있습니다. これらのことということの中にはたくさんのことがあって、自分には子供がいないので、自分の直接的な子供じゃない、このロトをですね、自分の相続者として置くような出来事があったりだとか、また自分の本当に愛している妻を裏切るような出来事とか、本当にさまざまなことが含まれている内容です。 그래서 아브라함은 하나님을 더 알아가고 친밀해지고 믿음도 성장하고 예배도 잘 드릴 수 있고 신앙인으로 이제 예배자로 잘 살아가고 있었습니다. そしてこれらのことを通り越えてもアブラハムっていうのは神様を信じ祈り賛美し、このようにして神様の御前に行って霊的な成長を遂げてきている、そして信仰の良くなっている人なんだということを私たちは聖書として見ることができます。 그런데 이런 일들이 있은 후에 아주 강력한 시험이 그를 기다리고 있었습니다. そしてこのような良い信仰の人なのにもかかわらず、これらの出来事の後で衝撃的なこの言葉を聞くわけです。
바로 그것은 이삭을 바쳐라라는 하나님의 명령인데요. それは2節にあるようにこのイサクを捧げなさいという言葉なんですが、 이삭을 바치라는 것은 그 당시에 예배로 따지면 아들을 제물로 바치라는 것과 동일합니다. イサクを捧げなさいということはどういうことかって言ったら、自分の息子を犠牲にして、生贄に捧げなさいということです。 아들을 제물 삼아서 예배를 드리러 가는 그 발걸음이 과연 어땠을까요? このアブラハムが自分の息子をこの生贄として捧げないといけないという時に歩いていく、その時のアブラハムの心はどのようなものだったでしょうか。 아브라함이 이삭을 데리고 모리아 산이라는 곳에서 예배를 드리게 될 텐데 그곳까지 가는 길은 60km나 됩니다. このアブラハムが神様からイサクを捧げなさいと言われたところはモリアの山というところなんですけど、そこにはアブラハムがいたところから距離にして 60km も離れているんですね。 가는 동안에 아주 생각이 복잡했을 것입니다. その行くと最中にはものすごく頭の中が複雑な感じになったと思います。 하나님께서는 아브라함이 이삭을 얼마나 사랑하고 있는지 알고 계셨습니다. 神様はアブラハムがどれほどイサクを愛しておられるのかということを十分に知っておられます。 아주 당혹스러운 일이죠. 왜냐하면 그 당시에는 아들이 없다라는 것은 아주 수치스러운 일이었습니다. これは本当に困惑するような出来事です。なぜならば当時の社会の中において子がいないということはものすごく恥ずかしいこととされる時代でした。 아브라함은 이 아들 이삭을 아주 오랜 기다림 끝에 얻었습니다. このアブラハムは本当にこのイサクという息子をですね、ものすごく長い間待った後にできたこの実だったわけですね。 그가 85세가 될 때까지도 아들이 없어서 그는 인간적인 방법을 통해서 자기 여종을 통해서 86세에 이스마엘이라는 아들을 얻게 됩니다. 彼は85歳まで子供がいなかったので、ついにですね人間的な解決策を取ってですね、自分の女奴隷を通して、息子を得ました。それがイスマエルという、この息子ですね。 하지만 이스마엘은 하나님께서 주신 아들이 아니라고 25년을 더 기다려서 100세가 되는 해에 아브라함은 이삭 아들을 약속의 아들을 얻게 됩니다. しかし神様はそれは私が与える子じゃないんだよということで、さらに25年間待たせて、そしてついにやっと100歳の時になんとこのイサクという子供を受けることになります。 그렇기 때문에 지금 아들을 주셨다가 다시 데려가시겠다고 하는 이 상황은 상당히 그를 혼란스럽게 했습니다. ですからですね、この100年目に与えられたこの息子をですねくれたのにもかかわらず取り去ろうとされているので、本当によくわからない出来事でした。 네 자손을 통해서 큰 민족을 이루고 내가 이 세상 열방들에게 복을 주겠다라고 하나님께서 약속하셨는데 그러면 이 약속은 어떻게 되는 것인가 의심이 들었을 것입니다. この子を通してですね、大いなる国民として、そして全ての国民を祝福するっていう約束が神様がしたのに、これは一体何なんだという怒りが湧いてきたと思います。 지금의 상황은 아브라함이 원하던 상황도 아니고 원하던 때도 아니고 원하는 것을 이루는 것도 아닙니다. これは今この状態というのはアブラハムが願ったことでもないし、願っている時でもないし、願っている状況では全くないということですね。 우리의 인생도 지금의 이 아브라함처럼 우리가 뜻하지 못한 전개로 흘러갈 때가 많습니다. このように私たちの人生の中にはこのアブラハムのように自分たちが願った通りに進まない時がよくあります。 제 얘기를 조금 더 해보려고 하는데요. 私の話をもう少ししたいと思うんですが、 저는 22살 때부터 머리 정수리부터 발바닥 끝까지 피부에서 수포가 올라와서 살갗이 짓무르고 종기가 터지고 이 살들이 흐물흐물해지는 알 수 없는 병을 얻었습니다. 私が22歳の時なんですけど、頭の先からですね、この足先に至るまでですね、突然ですねたくさんの水ぶくれが体中にできるようになりました。そしてこの水ぶくれからですねさまざまな汁が出てきて、また血が出てきてですね、もう本当にひどい状態になりました。なぜ起こっているのかよくわからない、そのような病でした。 온몸에 종기가 생겨서 성한 피부가 하나도 없었고 고열이 났고 살갗이 너덜너덜해져서
잠을 잘 수 없는 고통의 시간을 한 3년 이상 보냈습니다. ですからあまりにもひどい状態だったので、本当に、いろいろなものが体から出ていく、そして健康な皮膚が一つもないような状態になって、眠ることさえも難しい、そのような状態に陥っていました。 제가 설교 시작 전에 대학생 때 과외비를 열심히 벌어서 캐나다에 갔었다고 말씀을 드렸었죠. この私が大学生の時に、お金を集めてそしてカナダへ行ったという話をしましたよね。 캐나다에 가서 한 5개월 지났을 때쯤 이 병이 발병해서 저는 더 이상 어학연수를 할 수가 없었고 한국으로 급히 돌아오게 되었습니다. ですからですね、このカナダに行ってたった5ヶ月なんですけど、5ヶ月が経った時に突然この病気になって、これ以上語学留学できるような状態ではなくなってしまったんです。 급히 한국에 들어와서 양방 또 한국에는 한약 한방 이런 것들이 있으니까 그런 부분들도 치료를 해보고 또 신유의 은사가 있다라고 하는 교육자 목회자들의 집회에도 여러 개 쫓아다녔었습니다. ですから韓国にすぐに帰って、そしてもうあらゆる治療、この漢方的な治療とか針だとかそういうもうあらゆる治療も全部して、また教会に行っても特別な癒しの賜物があるというような、そういうような人のところにはみんな行って祈ってもらう、そのようなことを一生懸命しました。 제가 나을 수만 있다면 하나님 무엇이든 하겠습니다라고 하면서 여러 치유의 은사가 있는 분들을 찾아다녔고 좋은 의사 선생님을 만나러 다녔었습니다. 私は癒されるんだったらもう神様何でもしますということで、癒しの賜物のある先生たちに本当に後を追い回し、また本当に全ての医者に行った、そのようなものです。 하지만 낫지 않았습니다. けれどもですね、癒されることはありませんでした。 제가 그때 22살이었는데 22살은 청춘이죠. その時私は22歳だったんですけど、普通22歳っていうと青春真っ只中ということですね。 친구를 좋아하고 연애도 하고 싶고 취업도 하고 싶고 하고 싶은 것이 많은 나이였었습니다. 그러나 아무것도 할 수가 없었습니다. 友達が好きですし、また恋愛だってしたい、また本当にいい働きだってしたい、そういうように思うんですけれども、突然もう何もなくなってしまった。 저는 모두에게 외면받은 채 어두컴컴한 집에 커튼을 치고 매일 누워서 울기만 했습니다. 私はですね、ただただ暗い部屋の中にずっと閉じこもって、ただただ泣くばかりの生活でした。 몸이 아파서 그 어떤 것도 할 수 없는 그 기분을 아실런지 모르겠어요. このあまりにも体が辛いので、何かをしようとするその思いさえもどんなものだったか忘れてしまうような状態でした。 제발 살려달라고 누군가에게는 간절히 기도했었습니다. お願い、私を生かしてくださいと誰に対して祈っているのかよくわからないんだけれども、そのような本当に渇望が私の中にありました。 사람은 항상 원하는 것을 이루고 하고 싶은 것을 할 수는 없는 것 같습니다. 人っていうのはいつもしたいことをして、なりたいようになれるわけではないということです。 우리는 하나님에게 하나님 이것만은 절대 안 돼요라고 하는 것을 한 가지씩은 가지고 있습니다. 私たちは神様、これは絶対に譲れませんっていうようなものを私たちみんなやっぱり一人や一つぐらい持ってるわけです。 하나님이 이것을 건드리실까봐 불안하고 이것을 가져가실까봐 너무 힘든 그런 어떠한 한 가지 이상은 있을 것입니다. このことが私から取り去られては絶対ダメだ、絶対に取り去られてはいけないという恐れ、そういうものを持つようなものが皆さんの中に一つあるわけです。 그게 어떤 면에서는 오늘 성경 본문에 등장하는 아브라함에게는 이삭일 것입니다. それは今日のこの聖書の本文に出てくるアブラハムにとってはその息子イサクだったということです。 누군가에게는 경제권일 것이고 누군가에게는 학력일 것이고 누군가에게는 가문일 것이고 자랑할 수 있는 집안일 것입니다. 誰かにとってはですね、この経済的な話なのかもしれません。誰かにとっては名誉の話かもしれません。いろいろな分野の中においてどうしても譲れないものっていうものが私たちの中にあるかもしれません。 저에게는 건강만은 하나님 안 돼요. 왜 제가 이런 꽃다운 나이에 이런 불쌍한 동정을 받아야 하나요? 너무 원망스러웠었습니다. 当時の私にとっては健康でした。なぜこの健康は絶対に、失ってはいけない、そういうような思いだったわけです。 제가 뭘 그렇게 잘못했길래 이렇게 누워서 아무것도 하지 못한 채 사람들의 외면을 받고
누구도 나를 도와줄 사람이 없고 가족조차도 저를 힘들어하는 모습들이 정말 이제는 그냥 삶을 놓고 싶다라는 생각까지 저를 몰아갔습니다. このように私を助けてくれる人は誰もいなくて、いや助けることができる人がいなくて、そして家族でさえも私が本当に苦しんでいるその姿を見ていても助けることができなくて、私は本当にもうこれ以上生きていけない、そういうような思いになりました。 그러던 어느 날에 제가 처음으로 스스로 성경책을 펴게 되었습니다. しかし不思議なことにある日、私は自ら聖書を開くような体験がありました。 저는 모태 신앙입니다. 하지만 어릴 때 교회를 다니면서 성경 이야기는 많이 들었지만 성인이 되어서 제 스스로 성경책을 읽어본 적이 없습니다. 私はクリスチャンホームに生まれ、そして小さい時から神様のことを知り、聖書も知っていましたが、私は自分の心から本当に神様を求めて聖書を読んだことがありませんでした。 그런데 정말 붙잡을 것이 없는 그 상황에서 집안 곳곳에 놓여 있는 성경책이 제 눈에 들어오기 시작했습니다. ところがですね、もう何にも頼ることができないそのような時に、この部屋の端っこに置いてあった聖書に目が行くようになりました。 창세기가 맨 처음에 있으니 처음부터 읽기는 시작했습니다. 創世記っていうのは聖書の一番最初にありますから、そのまま最初から読み始めました。 하지만 하나님께 너무 죄송하게도 읽다 보니 지루해져서 마태복음을 갔다가 마태복음 읽다가 재미없어지면 시편을 또 읽다가 이렇게 왔다 갔다 성경을 읽게 되었습니다. ところが読むうちにですね、続けて読むことができなくて、この創世記を読んだらマタイの福音書に行ったり、マタイの福音書を読んでいて飽きてきたらですね、詩篇を読んだり、そういうようなことを行ったり来たりをしてしまいましたね。 그런데 어느 본문을 읽고 있었는지 제가 기억이 나지 않는데 갑자기 마음에 분노와 하나님에 대한 원망이 치밀어 오르기 시작했습니다. そしてどのような御言葉を読んでいたのか、このように行ったり来たりしていたの分からなくなってしまったんですが、しかしある日聖書を読んでいた時に、突然もう神様に対して恨み事が本当に心の底から湧いてきました。 하나님이 살아계시다면 지금 뭘 하고 계신가요? 날 위해 뭘 하실 수가 있나요? 神様生きているというなら今何してるんですか、私に何をしてくれるというんですかという怒りが湧いてきた。 왜 저를 이대로 내버려 두십니까? 차라리 데려가 주세요. なんで私をこんな辛いままに放っておかれるんですか、もうむしろ私を連れて行ってください。 그런데 갑자기 귓가에 너무나도 선명한 어떤 음성이 들렸습니다. ところがですね、そのような中に本当に光のように私の心の中に明確な神様の言葉が聞こえてくる。 알지도 못하면서 이치를 어둡게 만드는 자가 누구냐라는 음성이었습니다. 分かっていないのにも分かったようにしているものは一体誰だという声です。 놀라서 이게 무슨 소린가 했다가 그 뒤로 다시 음성이 또 들렸습니다. これ何の言葉かなと思っていたらですね、続けてこの言葉が聞こえてくるわけです。 네가 묘성을 메었냐? 삼성의 띠를 풀겠느냐? 말의 갈퀴를 네가 입혔느냐? このあなたはスバルの鎖を結ぶことができるのか、オリオン座の綱を解くことができるのか、誰が馬にたてがみをつけたのか。 도무지 제가 알 수 없는 말이 계속 들려서 너무 무서워서 구글 인터넷을 켜서 삼성, 묘성, 말의 갈퀴 이런 단어들을 쳐서 검색하기 시작했습니다. であまりにも自分に慣れていない言葉がたくさん出てきて意味がわからないわけです。しかし、はっきりとあまりにも聞こえるので、そこでインターネットを通して検索してみたんですね。そのスバルだとかですね、まあ、その三つ星なんですけどオリオン座の三つ星、そして馬のたてがみっていうのが聞こえたので、それをインターネットで検索したらあるところが出てきたわけです。 그 단어들을 찾아보니 욥기에 나오는 말씀이었고 38장에 이런 단어들이 있습니다. それはですね、この探してみるとですね、インターネットが教える、それはヨブ記の御言葉であって、ヨブ記の38章に書かれているような内容だったんです。 전 성경의 욥이라는 인물에 대해서 자세히 알지는 못했고 피부병을 앓고 있었고
의로운 사람인데 어떠한 시험을 받았다 정도만 알고 있었습니다. 私はこのヨブという人に対してあんまり詳しくは知らなかったんです。ある程度は知っていたんですね。この人は非常に苦労した人、そして重い皮膚病にかかった人、友達たちからですね、このあんまり役に立たないアドバイスを受けていたんだというようなことは分かっていたんですけれども、 그 뒤로 처음 욥기를 1장부터 읽기 시작하게 되었고 어느 순간 하나님의 사랑의 빛이 제 마음, 제 영혼 모든 것을 비추기 시작했습니다. そのように歩んでいって最初にこの呼ぶ記を読み始めたんです。すると私の心の中にこう光が生まれていて、私が本当に照らされていくような感覚を覚えました。 저는 하나님의 그 또렷한 음성에 이게 하나님의 사랑의 음성이구나. 하나님이 지금 나를 부르시는데 하나님이 나를 이렇게 사랑하시는데 나만 모르고 있었구나를 깨닫게 되었습니다. 神様は私に対していつも声をかけていて、私を愛してくれているにもかかわらず、私だけがそれに気づいていなかったなということを本当に感じ始めました。 저는 정말 아무것도 아니고 아무것도 모르고 있구나. 하나님을 오해해서 나를 저주하시는 분으로 잘못 알고 있구나. 그래서 하나님은 내가 생각하는 것보다 훨씬 크신 분이구나라는 것을 깨닫게 되었습니다. 私は神様に対して勝手に誤解をしていて、神様は私に対しては本当に何か悪いことをしてください、悪いことしかしてくれない、何か私のことが嫌いなようにそのように勝手に思っていただけで、いや私が思ったよりはるかに大きな方であり、私のことを愛し、私のことを本当に取り扱ってくださる方なんだなということ、何も分かっていなかったということを感じるようになりました。 하나님의 질문에 아무것도 대답할 수 없으면서 모든 것을 아는 자인 것처럼 교만했구나. 내가 하나님에 대해서 너무 몰랐고 그것이 바로 나에게 하나님이 알려주시는 죄이구나라는 것을 깨닫게 되었습니다. 何もわからないものがですね、分かっている人に対して何か文句を言うように、私も何も分かっていないのに神様に対してひたすら文句を言っていたんだ、そのようなことが分かるようになってきたんです。 이런 죄인을 위해서 예수님을 하나님께서 보내셨고 그 사랑이 나에게 들어오다니 제가 너무 감격스러워서 그날 하루 종일 그 전에 울던 눈물과는 전혀 다른 기쁨의 눈물이 흐르기 시작했습니다. そしてこんな私にイエス様を送ってくれたんだな、こんな私を救うためにしてくれてるんだなっていうことが本当に心に、こう迫ってきてですね、その夜は本当に涙を流したんです。しかしその涙はですね、かつて私が流したのとは全く種類の違う喜び、そして感激の涙だったんですね。 그 이후로도 역시나 제 인생은 제 뜻대로 흘러가고 있지 않습니다. そしてその時思ったことは、確かに私のこの人生は私の願い通りに全く進んでいないと思ったんです。 지금도 마찬가지입니다. 今も同じです。 왜냐하면 예수 그리스도를 만난 후로는 내 인생의 주인이 내가 아니기 때문입니다. なぜならば今イエス様に出会った私にとっては、私の主人は私ではないんだということなんです。 내 개인에게는 나에게는 내 인생의 가장 훌륭한 대책이 없습니다. この私のこの自分の人生の中に一番重要なこの対策っていうものは私にはないんですね。 그러나 예수님에게 의지하는 내 인생은 예수님께서 이끌어 가십니다. しかしイエス様に頼っていくならば、イエス様には全てのことができるんですね。 예수님에게 가장 훌륭한 대책이 있습니다. 神様イエス様にはですね、一番有益な本当に良い対策を持っておられる方なんだということなんですね。 여러분 지금 제 모습이 어때 보이세요? 皆さん今私を見てどんな感じがしますか？ 저는 천천히 저의 병을 치료받았습니다. 私は徐々に癒されていきました。 그동안에 시간이 걸렸지만 하나님과 더욱더 친밀한 시간이었고 하나님과 교제하는 시간이었고 하나님의 사랑을 더욱더 알게 되는 시간이었습니다. 時間はかかったんですけれども、この期間というものは本当に神様と深くつながり、神様のことをよく知っていける本当に良い時間でした。 그때 아픔은 사라지고 제가 그 어느 때보다도 훨씬 더 건강한 피부를 얻게 되었습니다. そして、痛みも去り、そして、昔よりもむしろ皮膚の状態が良くなるというような面白いことが起こりました。 하나님께서 주신 광야 학교에서 훈련도 하고
삶의 구석구석에서 제가 어떤 선택을 할 때 하나님 편에서 선택하고 그리고 하나님께 묻고 하나님을 사랑하는 법들을 배우게 되었습니다. こういう荒野のようなそのところを歩んだわけなんですけど、その人生の岐路に立つたびに神様の方をこういうふうに選ぶことによって、私は本当に祝福を受けるようなものに変えられていきました。 다시 성경 말씀으로 돌아가 보면 아브라함이 만약 하나님께서 아브라함에게 이삭을 바치라고 했을 때 하나님 이게 지금 대체 어떠한 상황입니까? 제게 자손을 주시고 하늘의 별처럼 많은 자손을 통해서 저를 복의 통로로 삼으신다고 하셨는데 만약에 이삭을 지금 잡아 죽이라는 것이 무슨 이유인지 저는 잘 모르겠습니다라고 여기서 끝났다면요. そして、このもう一度聖書の方に立ち返ってみると、アブラハムに対して神様が約束したんです。あなたの子孫を通してあなたの子孫が本当に砂浜の砂粒の方にように数えきれないほど多くなるんだ。そして、本当にあなたの子孫を通して全ての国民が祝福されるんだって約束されていて、本当に今もそのように実際に動いているのにかかわらず、突然そのたった一つの希望であるイサクを捧げなさい、なんだこれはという状態になったんですね。 그는 여전히 하나님을 예배하는 자이지만 자신이 인생의 주인이었을 것입니다. 確かにですね、神様を礼拝するものであったんですけれども、自分というものが強くて、やっぱり自分の中心に自分がいるものだったと言えるんですね。 그런데 그는 8절에서 이렇게 얘기합니다. ところがアブラハムは8節このように書いてあります。読みます。いけすね。アブラハムは答えた。我が子よ、神ご自身が全焼の捧げ物の羊を備えてくださるのだ。 아브라함에게는 아브라함의 상식을 뛰어넘는 하나님께서 어떠한 대책을 갖고 있는지는 정확하게 알 수 없었지만 믿는 구석이 있었습니다. アブラハムはある時からですね、神様がどのようにされるのかはよくわからないんだけれども、アブラハムの常識を超えた神様の良いこの対策があるんだということを信じる人に変えられていきました。 그는 하나님만 예배하는 예배자이자 그 인생의 주인이 바로 하나님이셨습니다. 単なるこの神様を礼拝しているというその行為をしているものというよりも、この自分の人生の中心主人に神様を置く人に変えられたということです。 성경 말씀 오늘 22장 창세기 22장 13절 상반절만 읽겠습니다. 創世記の22章の13節の前半部分だけをお読みいたします。アブラハムが目を上げてみると、見よ、一匹のお羊が角を藪に引っ掛けていた。 아브라함이 하나님이 그 인생을 이끌어 가신다는 그 믿음의 고백 속에 마지막에 아들을 향해서 칼을 들었을 때 뿔에 걸려있는 순양을 하나님께서 예비하신 것을 만나게 되었습니다. このアブラハムは一体どのようになるのかはわからないんだけれども、神様を信じて、そしていよいよイサクにこの刃を突き立てようとする瞬間に、今までには目に見えなかったこのお羊が引っかかっているのが目に飛び込んでくるんですね。 여러분, 내 인생의 주인은 하나님이시기 때문에 우리가 그 길의 끝까지 가다 보면 하나님의 길이 보이기 시작합니다. 私たちの人生の主人はイエス様ですから、私たちがもうどうすることもなくなって、もう行くところまで行き着いた先に何が見えるかって言ったら、イエス様の道が見え始めます。 하나님은 우리에게 흔들리지 않는 믿음을 원하시는 것이 아닙니다. 神様は私たちに全く揺れない強固な信仰を与えてくれるというわけではありません。 흔들려도 뿌리채 뽑히지 않고 그 길을 걸어갈 때 하나님께서 일하십니다. 逆にですね、私たちがいくら揺れたとしたとしても、それでも神様を信じていくと、そこに神様の道が見えてくるというものです。 제가 얼마 전에 팀 켈러 목사님의 포스트 모더니즘이 줄 수 없는 것이라는 숏 메시지를 유튜브에서 본 적이 있습니다. 少し前にですね、ティム・ケラー牧師先生の YouTube のショートメッセージを見ることがあったんですけど、ポストモダニズムが与えることができないものというタイトルでした。 거기에 이런 메시지가 있는데 제가 읽어드리려고 합니다. そこにこういうメッセージがあったんですけれども、それを少し読み上げたいと思います。 댓글이 있었습니다. タイトルがありましたね。 신이라는 구원자한테 나 자신을 버리고 빌빌 기느니 차라리 모진 풍파를 맞고 고통받더라도 내가 나로서 존재하고 나의 의지대로 행동할 거임.
私がこのさまざまなこの思い通りに歩んでいくと、この神と言われるようなものに、頼るということよりも、むしろ自分でこの問題に対して、対策を取っていく方がはるかに有益だというような言葉があったわけですね。이게 뉘앙스가 아주 좀 가벼운 언어. でこれはニュアンス的にはすごく軽くないニュアンスなんですね。少し重い内容なんですが、 신에게 빌빌거리기보다는 스스로 의지대로 내 의지대로 행동할 거다라는 아주 강력한 これはどちらかというと 메시지. この神に頼るよりも私の人生は私が決めるという結構強いイメージの 많은 사람들이 이런 생각들을 가지고 살지도 모릅니다. この多くの人たちがそのような考えを持って生きているんではないかなと思うんですね。 고통받더라도 스스로 자신이 뭔가를 이루고 성취하겠다고 얘기하는 것입니다. 普通に考えてみると自分で努力をして自分で成し遂げるっていう考え方です。 그런데 제가 만약 거기에 댓글을 단다면 이렇게 달고 싶습니다. しかしこれことに対して別の言葉を私は言いたいと思います。 모진 풍파를 맞고 고통받더라도 내가 나로서 존재하고 나의 의지대로 할 수 있는 것은 私がどのようなこの問題を受けてですね、自分が自分でこのもし何かを決めないといけないとするならば、 내 인생의 주인이신 하나님 안에서만 이것이 가능하니 나는 차라리 하나님 안에서 빌빌거리겠음. 私の人生を導くことができるのは神様しかいないので、私は神様にもっともっと深く頼るという決心をする。 내가 원하는 것을 이루고 사는 것은 중요합니다. 그러나 그것보다 더 중요한 것은 하나님을 따르는 인생입니다. 私が願っていることを成し遂げていくというのはある程度重要なことでしょう。しかし私にとって本質的に重要なのはこの神様に頼るということです。 우리가 영적인 싸움에서 승리할 수 있는 아주 중요한 근거는 내가 누구인가라는 정체성의 싸움입니다. 私たちが霊的なことの中で一番大きな問題は私は誰だという霊的な存在性、アイデンティティの問題があります。 우리 모두에게는 하나님 왜 이러한 일이 나에게만 일어나는 것이죠? 라고 묻는 때가 있을 것입니다. 私たちはいつもですね、なんで私だけこんなことが起こるのかというふうに神様に対して言いたくなる、そのような思いがあるわけです。 그때는 하나님의 특별한 축복의 문을 여는 시점이 될 것입니다. ところが実はそれは神様が私に特別な恵みの門を開くそのようなチャンスだということなんです。 하나님께서 말씀하십니다. 네 인생의 주인은 네가 아니라 나다. そのような時イエス様はこう言われるわけです。あなたの人生の主人はあなたではなく私だって言ってるんです。 내가 보이는 길에서 멈추지 않고 하나님께서 보여주시는 그 길을 끝까지 가서 하나님의 예비하심을 만나게 되는 축복이 있게 되기를 축복합니다. 私たちが目に見える道によって行き詰まってしまうのではなく、神様が与えてくださる道を一緒に歩んでいくことができる皆さんとなることを祝福したいと思います。 아멘. 제가 기도하겠습니다. お祈りいたします。